এই আয়াতর মইধ্যে আল্লাহ পাক এক্কান নেয়ামত সম্পর্কে আলোচনা গরিয়ে। এই আয়াতর আগে আরো দুইয়ান নেয়ামত সম্পর্কে আল্লাহ পাক আলোচনা গরিয়ে। সর্বমোট তিন্নান নেয়ামত। এক্কান নেয়ামতর নাম অইলদে কাবাতুল্লাহ, কাবা শরীফ। আর এক্কান নেয়ামতর নাম অইলদে রসুলুল্লাহ, আঁর অনর পয়গম্বর হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। 3 নম্বর নেয়ামত অইলদে জিকরুল্লাহ, আল্লাহর জিকির। 1 নম্বর নেয়ামত কাবা শরীফ। এত বড় নেয়ামত, কাবা শরীফর মইধ্যে, কাবা শরীফ সামনে লই, কাবা শরীফর সামনে যাই এক রাহাত নামাজ ফইল্লে 1 লক্ষ রাহাত নামাজর সওয়াব। কাবা শরীফর আশেপাশে যে জাগাগান আছে, ইনরে হারম শরীফ হয়। হারম শরীফর গাছ হাডন মানা, হারম শরীফর লতা ফাতা হাডন মানা, হারম শরীফর মইধ্যে কিয়ারে কতল গরন মানা। একবারে খুনি আসামিও যদি আইয়ে, হারম শরীফর বাআরে নিয়েরে বিচার অইবো দে। হারম শরীফর ভিতরে হনে কিয়ারে কতল গরিত ফাইত্তো ন। ইন ইসলামর আগত্তুন অইতে চলি আইয়ের। أولم يروا أنا جعلنا حرما آمنا ويتخطف الناس من حولهم. আল্লাহ পাক ফরমার, তারা ন দেহের না, হারম শরীফরে আঁই নিরাপদ বানাই, অথচ হারম শরীফর চতুর্ধারত্তুন মানুষ ছিনাই গরি, হাইজ্যাক গরি লই যারগই, হারম শরীফর ভিতরে আইলে নিরাপদ। کعبہ را ہر دم تجلی می‌فزود، وآن ز اخلاصات ابراهیم بود. হযরত ইব্রাহিম আলাইহিস সালামে কাবা ঘর বান্দিল দে আল্লাহরে রাজি গরিবাল্লাই। এই কাবা ঘরর নূর আর তজল্লি মর্তবা দিন দিন বাড়ের। যে কাবা ইব্রাহিম আলাইহিস সালামে বাইন্দে, ইয়ান বাদে অইন্য হনো কাবা নাই। আছে না রওয়া? কাবা ঘর এক্কান বাদে আরেক্কান আছে না? আছে। কাবা তো কাবা নয়, আসল কাবা মাইজভান্ডার। ইয়া এক ফাটে বাড়ি এতে নাউজুবিল্লাহ। কি হয়? কাবা তো কাবা নয়, আসল কাবা মাইজভান্ডার। আরো কি হয়? ভান্ডারের নাম দরবার শরীফ, হুরে নূরে করে তারিফ। কেউ বলে খানায়ে কাবা, কেউ বলে মদিনা শরীফ। নাউজুবিল্লাহ। আউয়াল আখের তুমি, জাহের বাতেন তুমি, কেউ বলে মুস্তাফা তুমি, কেউ বলে হুবহু খোদা। নাউজুবিল্লাহ। ইয়মনর বাদশা এই জমানাত হদ্দে, আঁর দেশর মানুষ যাইয়েরে কাবা ঘরত কিল্লাই তোয়াফ গইত্তো, ইয়াত্তুন সুন্দর কাবা আঁই বানাইত ফারি। কাবা ঘর তো হদিন ফাত্তর, ফাত্তরর উঅরে ফাত্তর, ফাত্তরর উঅরে ফাত্তর, ফাত্তরর উঅরে ফাত্তর। ইয়ামানর মইধ্যে কাবা ঘর বানাইয়ে, বেশি সুন্দর। মক্কা শরীফত্তুন কিছু মানুষ ইয়ামান গেইয়ে দে ব্যবসার লাই, চাদে এডে কাবা ঘর এক্কান বানাইয়ে। ইতারা সুন্দর গরি রাতিয়া কাবা ঘরর ভুতর ফাহানা গরি দিয়ে। আবার কাবা ঘরর বাআদ্দি ফাক সাফ গরিবার লাই অইন জ্বলাইয়ে দে, অইন লাগিয়েরে কাবা ঘর জ্বলি গেইয়ে। ইয়ান আল্লায় গরের দে। এন কাবা দে যে কাবা ঘরর ভুতর ফাহানা গরে। এন কাবা দে যে কাবা ঘর জ্বলি যাগই। ইয়ামানর বাদশা হদে, মক্কার মানুষে আঁর কাবা ঘর জ্বলাই দিল। আঁই আতি লইয়েরে যাইয়েরে তারার কাবা ঘর ভাঁই ফেলাইয়ুম। ডঁর ডঁর আতি লইয়েরে আইস্যে। কাবা ঘর হাছে আইস্যে। কাবা ঘর ভাঁই ফেলাইবো আতি দিয়েরে। আল্লাহ পাক এটম বম ফাটাইয়ে। হদুন ফক্কি জাঁকে জাঁকে আইস্যে, ছোঁড়ো ছোঁড়ো ফক্কি, উনর ঠেঙর মইধ্যে গুরা গুরা ফাত্তর, যেদুন মানুষ এদুন ফক্কি। যেদুন মানুষ এদুন ফাত্তর। ফাত্তর উনর হনো আওয়াজ নাই। যেদুন মানুষ, প্রত্যেক মানুষর মাথার উঅরে উগ্গুয়া উগ্গুয়া ফেইল্যে। ফাত্তর ইবা মাথা দি যায়, ফেডে দি যায়, আতির ফেডে দি যায়, মেডুর ভুতর গইল্যই। আল্লাহ পাক ফরমাদ্দে, ألم تر كيف فعل ربك بأصحاب الفيل، ألم يجعل كيدهم في تضليل، وأرسل عليهم طيرا أبابيل، ترميهم بحجارة من سجيل، فجعلهم كعصف مأكول. অদে জাঁকে জাঁকে ফক্কি ফাটাই, এন ফাত্তর মারিগিয়ে দে বেগ্গুনরে বাইয়ন বাত্তা বানাই দিয়ে। আঁরার লয় বাজি বুজি, ফিরর লয় মস্কারি ন চলে। কাবা ঘররে আল্লাহ পাক হেফাজত গরিয়ে। ইব্রাহিম আলাইহিস সালাম বানাইয়ে দে ঘর, ইসমাইল আলাইহিস সালাম বানাইয়ে দে ঘর, যে ঘরর উজু নামাজ ফইল্লে, যে ঘরর সামনে যাইয়েরে নামাজ ফইল্লে, এক রাহাতে 1 লক্ষ রাহাতর সওয়াব। কাবা ঘর ইবা আঁরার বড় নেয়ামত। মানুষ যেডে থাইবো থাহক, আঁরা বাংলাদেশত নমাজ ফরা ফরিবো দে কাবা ঘরর উজু। কাবা ঘরর ফছিন্দি যারা আছে, ইতারাত্তুন নামাজ ফরা ফরিবো দে ফুমিক্কা। কাবা ঘরর দইন্দি যারা আছে, ইতারাত্তুন নামাজ ফরা ফরিবো দে উত্তরমিক্কা। কাবা ঘরর উত্তরদি যারা আছে, ইতারাত্তুন নামাজ ফরা ফরিবো দে দইনমিক্কা। দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা হযরত মাওলানা কাসেম নানুতবী রহমতুল্লাহ আলাইহি যখন জীবিত আছিল, হিন্দু অক্কলে উগ্গুয়া প্রশ্ন তুইল্যে, হদ্দে আঁরা মূর্তি ফুজা গরি দে, মূর্তি বানাইয়ে দে ফাত্তর দিয়েরে। মুসলমান অক্কলে কাবা ঘরর উজু নামাজ ফরের দে, কাবা ঘর তো ফাত্তরর তৈরি। আঁরাও ফাত্তর ফুজা গরি, তারাও ফাত্তর ফুজা গরে। ومنهم رجال يغلبون عدوهم بأقوى دليل مفحم للمغاضب. হদ্দে যোগে যোগে বাতলরে প্রতিহত গরিবার লাই আল্লাহ পাক মানুষ তৈয়ার গরি দিয়ে। ফোঁয়ারে ফোঁয়ারে মাওলানা কাসেম নানুতবী রহমতুল্লাহ আলাইহি কিতাব লেইক্কে। কিতাবর নাম অইলদে কেবলা নুমা। হদ্দে কাবা ঘর যে, কাবা ঘরর উজু যে আঁরা নামাজ ফরি, কাবা ঘরর ফাত্তরর সইদা গরি দে ন। কাবা ঘর ইয়ানে কেবলা হুইক্কা, হুইক্কা আল্লারে সইদা গরা ফরিবো দেহাই দেদ্দে। সইদা কাবা ঘরে গরেদ্দে ন। সইদা গরেদ্দে আল্লারে, কাবা ঘরে দিক দেহাই দেদ্দে, তোঁয়ারা ইক্কা সইদা গরো। উত্তর মিক্কা তাইলে দইন মিক্কা, দইন মিক্কা তাইলে উত্তর মিক্কা, ফুগদি তাইলে ফছিম মিক্কা, ফছিমদি তাইলে ফুব মিক্কা। قبلہ نما، قبلہ دکھانے والا، قبلہ نہیں، قبلہ دکھانے والا ہے۔ কেবলা নয়, কাবা ঘর, কেবলা দেহাই দেদ্দে। খ্রিস্টান অক্কলে হঅদে, আঁরার খ্রিস্টান ধর্ম কিয়ামত ফইজ্জন্ত তাইবো। কিয়া? হঅদে আল্লায় তোঁরার কোরআনত হইয়্যে দে খ্রিস্টান ধর্ম কিয়ামত ফইজ্জন্ত তাইবো। কেনে? إنا نحن نزلنا الذكر وإنا له لحافظون। আল্লাহ হঅদ্দে আঁই উগ্গো জিকির নাজিল গইরগি, জিকির ইবারে আঁই কিয়ামত ফইজ্জন্ত হেফাজত গরিয়ুম। তো আঁরার যে ইঞ্জিল কিতাব আছে, আসমানি কিতাব, ইবাও তো জিকির। ইবারেও আল্লাহ পাক কিয়ামত ফইজ্জন্ত হেফাজত গরিবো। হাজে ইঞ্জিলও কিয়ামত ফইজ্জন্ত তাইবো, খ্রিস্টানও কিয়ামত ফইজ্জন্ত তাইবো, ইঞ্জিল মতে কিয়ামত ফইজ্জন্ত আমল গরা ফরিবো। মুসলমান অক্কলে হঅদে, আঁরা তোঁয়ারার লয় মুনাজারা গরিয়ুম। তর্ক সভা অইবো, তোঁয়ারা বেগ্গুন অত্তর অ, আঁরা মুসলমান বেগ্গুন অত্তর অইয়ুম। ইতারা খ্রিস্টান অক্কলে এক্কান শর্ত লাগাইয়্যে। হঅদে তোঁয়ারার লয় আঁরার লয় তর্ক অইবো দে আঁসা উগ্গুয়া মানুষ আইন্নে ফারিবো। ইবা হন? হঅদে ইবা মৌলানা কাসেম নানুতবি। ইবা আইলে আঁরা তর্ক গইত্তাম দে, ইবারে এন ডরা ডরা দে, ইবা আইতে আইতো ন। হঅদে আইচ্ছা, ইবা ন আইবো। আলেম ওলামা আরেকজনরে ফাটাইয়্যে। খ্রিস্টান পাদির অক্কল বইস্যে। আলেম ওলামা অক্কল গেইয়্যে। এডে কাসেম নানুতবি রহমতুল্লাহ আলাইহিত্তুন মনে ন মানের। আতিক্কা হনো আলেম অক্কল উডি যাইবো হুনি। ইবা সাদর এক্কান গাত দিয়েরে, সাধারণ মানুষর নাং গরি যাইয়েরে, প্যান্ডেলর সাম্মে, স্টেজর সাম্মে বইস্যে। আতিক্কা মৌলভী অক্কল বাজি গেলে থিয়াইয়েরে জোয়াব দিবার লাই। খ্রিস্টান পাদিরি অক্কলে আয়াত ইবা ফরিগিয়ে, إنا نحن نزلنا الذكر وإنا له لحافظون। আল্লাহ হঅদ্দে, আঁই জিকির নাজিল গরিগি, ইঞ্জিল ইবাও জিকির, ইবারে আঁই কিয়ামত ফইজ্জন্ত হেফাজত গরিগি। মৌলভী অক্কলে হাক্কা বাক্কা হাই গিয়ে, কি জোয়াব দিবো? এনে কাসেম নানুতবি রহমতুল্লাহ আলাইহি থিয়াইয়্যে, আঁই উগ্গুয়া মুরুক্কো মানুষ, আঁই এক্কান হতা হইতাম, সভাপতি সাব যদি অনুমতি দঅন। ঠার ন ফাইবা হন। ইবা যে কাসেম নানুতবি ঠার ন ফায়। হঅদে আঁই এক্কান হতা হইতাম। কি হতা? হঅদে আল্লাহ পাকে إنا نحن أنزلنا ন হয়। إنا نحن نزلنا হইয়্যে, أنزلنا আর نزلنার ফরক আছে। যে কিতাবরে একসাথে নাজিল গরে, ইবারে হঅদে أنزلنا। যে কিতাবরে অল্ফ অল্ফ গরি নাজিল গরে, ইবারে হঅদে نزلنا। তো তোঁয়ারার ইবা তো أنزلنا, একসাথে নাজিল গরিগিয়ে তৌরাত, একসাথে নাজিল গরিগিয়ে ইঞ্জিল। আর আঁরার ইবা তো 23 বছর অল্ফ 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 গরি নাজিল, আঁরার ইবা তো نزلنا, যিবা نزلنا ইবারে হেফাজত গরিবো দে কিয়ামত ফইজ্জন্ত যিবা نزلنا। হঅদে ইবা হন? বেগ্গুনে হঅদে ইবা তো কাসেম নানুতবি, হঅদে ন অইবো। ইবা ন আইয়্যে না হতা আছে। দিল্লির ভাইসরয় গভর্নর ধরন না। রয় তো লন্ডনত তাহে। গভর্নর উগ্গুয়া ন তাহে না এডে ভারতত? ইবারে viceroy, vice principal যেন হয়, ইবারে ভাইসরয় হয়। ইবা মৌলভী অক্কল বেগ্গুনরে ডাইক্যে। হঅদে তোঁয়ারা ঈসা আলাইহিস সালামরে কি হঅ? হঅদে আঁরা মলই অক্কলে ঈসা আলাইহিস সালামরে আল্লার নবী হিসাবে স্বীকার গরি। ہم حضرت عیسیٰ سے ادب کرتے ہیں بے حد، لیکن انہیں اللہ کا بیٹا نہیں کہتے۔ ঈসা আলাইহিস সালামরে আঁরা সম্মান গরি আল্লার নবী হিসাবে, কিন্তু আল্লার বেটা বুলি ন হই। আল্লার বেটা আছে না? لم يلد, আল্লার হনো বেটা নাই। ولم يولد, আল্লার হনো বাপ নাই। ভাইসরয় হঅদে, আঁরা খ্রিস্টান অক্কলর ধারণা অইলদে আল্লার বেটা ঈসা আলাইহিস সালাম। وقالت النصارى المسيح ابن الله। হঅদে খ্রিস্টান অক্কলে হঅদে, ঈসা আলাইহিস সালাম আল্লার বেটা। ও তোঁয়ারা মলই অক্কলে তর্ক গরিবাল্লাই এক্কান দিন ঠিক গরো। আঁই লন্ডনত্তুন বড় বড় ফাদিরি আইন্যুম। যদি ফাদিরি অক্কলর লয় তোঁয়ারা ফারো, তাইলে ভালা। আর যদি ফাদিরি অক্কলর লয় ন ফারো, মলই বেগ্গুন ভারতত্তুন দুঁরাই দিয়ুম। ফারিবা নি তোঁয়ারা? হঅদে ফারিয়ুম। অমুক তারিখে তোঁয়ারার লয় তর্ক অইবো। লন্ডনত্তুন ফাদিরি অক্কল আইবো। তোঁয়ারা মলই অক্কল বেগ্গুন আইবা। ফারিয়ুম বলে হইয়েরে আইস্যে। আইয়েরে মলই অক্কল বেগ্গুন বইস্যে। আঁরা তো ফারিয়ুম বলে হইয়েরে আইস্যি। এহন এডে তো কোরআন হাদিস হইলে মাইনতো নঅ ইতারা। খ্রিস্টান অক্কলে তো কোরআন হাদিস হইলে মাইনতো নঅ। ইতারারে যুক্তি তর্ক দিয়েরে ফরাজিত গরা ফরিবো। এহন খ্রিস্টান ফাদিরির লয় যুক্তি তর্ক দিয়েরে ফরাজিত গরে দে, এডিল্লা মলই এডে হন আছে হঅ। এডে মাহবুবে রব্বানী কুতবে সুবহানী কর্নেল ওসমানী যেগুন বইস্যে, উন বেগ্গুন ন মাতে কিয়া? কাসেম নানুতবি হঅদে, আঁই ইতারার লয় তর্ক গইজ্জুম। কোরআন হাদিস দিয়েরে নঅ, যুক্তি দিয়েরে তারারে ফরাজিত গরিয়ুম। সময় ঠিক অইয়ে, এই সময়র মইধ্যে যুক্তি তর্ক অইবো। যেদিন যুক্তি তর্ক অইবো, মোনাজারা, যুক্তি তর্করে আরবির মইধ্যে মোনাজারা হয়। যেদিন মোনাজারা অইবো, ইয়ার এক সপ্তাহ আগত্তুন অইতে কাসেম নানুতবি রহমতুল্লাহ আলাইহি ফাআরর ভুতর গিয়ে গই। সইদাত ফরাত। নমাজর টাইমে নমাজ ফরে, বাকি টাইম সইদাত ফরে, আল্লাহ মুসলমানর ইজ্জত হেফাজত গরো, ইসলামর হেফাজত গরো, মুসলমানর হেফাজত গরো। হাঁদাত আছে এক সপ্তাহ ফইয্যন্ত। কেউ তো ন ফার। মুসলমান বেগ্গুন চিন্তাত ফরি গিয়ে। আঁরা যে উজুরে খ্রিস্টানর লয় মোনাজারা গরিবো, উজুর ইবা তো হড়ে গিয়ে গই। যেদিন মোনাজারা, এদিন বাইর অইয়ে, এক সপ্তাহ ফইয্যন্ত বলে এক ঢোক ফানিও ন হায়, ভাতও ন হায়, রুটিও ন হায়, এক ঢোক ফানিও ন হায়। ফাআরর ভুতরত্তুন বাইর অইয়ে দে গলা ফুয়াই গিয়ে গই। ইন্দে উগ্গা বুড়ির বাড়ি ফাইয়ে, বুড়িরে হঅদে, "ও বা খালা, আঁরে এক গেলাস ফানি দঅ না।" বুড়িয়ে হঅ, "দুর ওয়া, ফানি টানি দিবার সময় নাই। আঁরার নেতা যিবা আছে কাসেম নানুতবি, ইবা হড়ে গিয়ে গই, তোঁয়ারে ফানি দিবল্লা আঁত্তু মনে ন হঅর। আঁরা মুসলমান কেনে জিতিবো? আঁরার নেতা হড়ে গিয়ে গই?" হঅদে, "ও বা খালা, কাসেম যিবা হঅর ইবা আঁই। কাসেম যিবা হঅর ইবা তুঁই?" হঅদে, "অ।" "তইলে এক গেলাস দুধ হঅ।" বুড়িয়ে এক গেলাস দুধ হাবাইয়ে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বায়তুল মুকাদ্দাসত্তুন মেরাজ শরীফ গিয়ে দে, বায়তুল মুকাদ্দাসত দুই রাকাত নামাজ ফরিয়েরে দরজাত বাইর অইয়ে, জিবরিল আলাইহিস সালামে হঅদে এক্কানা নাস্তা গরন, হঅদে রাইতর নিচিত কি নাস্তা অওয়া। এনে এক গেলাস দুধ আল্লাহ পাক হাজির গরি দিয়ে, দুধ হাইয়েরে মেরাজ শরীফ গিয়ে। কাসেম নানুতবি রহমতুল্লাহ আলাইহি দুধ হাইয়েরে মোনাজারা গরিবল্লা গিয়ে। যাতে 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 হদ্দুর গিয়ে, চাইদে মানুষ উগ্গা আল চইয়েরে সঅরে সঅরে আই যার গই। মুসলমান, হাঁদর মইধ্যে নাহল। এন্দি গোসা মারিয়ে, গোস মারে তো ওয়া, গোস মারিয়ে মুখর মইধ্যে ফুট। ওয়া তুঁই সরে সরে আলসো অইয়েরে আই যাইয়ো দে, হদে আঁই ন যাইয়ুম না। আজিয়া মুসলমানল্লা খ্রিস্টানল্লা মুনাজারা, আঁরার নেতা যিবা আছে ইবা হডে গেইয়্যে, আঁত্তুন আলসো অইতো মনে হঅর না। হঅ তোঁয়ারার নেতা হন? হদে আঁরার নেতা কাসেম। হদে আঁই কাসেম। অনে কাসেম? হদে। হঅ তুঁই আঁর ফোঁয়ারে যাইবা না? মুনাজারার মাহফিলত তুঁই আঁর ফোঁয়ারে যাইবা না? হদে যাইয়ুম। হঅ তইলে হুজুর এক্কেনা তিয়ান হঅর সুর বদলাই। হদে না, হঅর সুর ন বদলিলো। যিক্কাত আছো ইক্কা যাইবা দে। নাহল্লান হাঁদত থাইবো, ফুট্টিন মুখত থাইবো। নিচেদি গোস থাইবো, উঅরদি মোচ, ইতে তো মোচ আছে আবার লম্বা লম্বা। নিচেদি গোস থাইবো, উঅরদি কি থাইবো? মোচ থাইবো। আঁই যেন হই এন গরিবা দে। এডে যাইয়েরে খ্রিস্টান পাদিরি বইবো, ভাইসরয় বইবো। আঁই এডডে হাতে বইস্যুম, মইধ্যেদি এক্কান হাইল্যা চেয়ার রাইক্যুম, সামনেদি এক্কান টেবিল থাইবো, হাইল্যা চেয়ারত যাইয়েরে তুঁই বইবা। হদে ডিল্যা অবস্থা। গোস আর মোচ লইয়েরে, নাহল লইয়েরে, হদে আঁই যেন হইরে। তুঁই যাইয়েরে চেয়ারর উঅর বইয়েরে, ঠেংগিন টেবিলর উঅর তুলি দিবা। তহন খ্রিস্টান পাদিরিয়ে হইবো দে, "Who are you? তুমি কে?" তুমি কে যেঁত্তে হইবো, তোঁয়ারে আঁই হই দিম। Who are you মানে তুমি কে? তুম কৌন হো? তুমি কে? তুমি কে হইলে, তুঁই মোচ টানি টানি হইবা দে, আমি আল্লার নাতি। আমি কি? আল্লার নাতি। তারফর যিন হোয়া ফরে, ইন আঁই হইয়ুম। ইতে আঁসা আঁসা যাইয়েরে, ফুট-টুট বেগ্গিন মুখত লইয়েরে, চেয়ারত বইয়েরে, টেবিলর উঅর ঠেং তুলি দিয়ে, আল্লার নাতি যেঁত্তে দেখিয়েরে ডরার না। টেবিলর উঅর ঠেং তুলি দিয়ে। খ্রিস্টান পাদিরি হদে, "Who are you? তুমি কে?" হদে, আমি আল্লার নাতি। আল্লার আবার নাতি হয়? এহন কাসেম নানুতবি রহমতুল্লাহ আলাইহি থিয়াইয়্যে। হদে আল্লার যদি বেটা হয়, নাতিও হইতে পারে। আর আল্লার যদি নাতি হইতে পারে না, তাইলে আল্লার বেটাও হইতে পারে না। এ হতা হঅনর ফোঁয়ারে ফোঁয়ারে মৌলভী কাসেম জিন্দাবাদ, মৌলভী কাসেম জিন্দাবাদ হতে হতে খ্রিস্টান দাইয়্যে, ভাইসরয় আইস্যিল দে, ইতেও দাইয়্যে। আল্লায় মুসলমানরে জিতাইয়্যে। إنا نحن نزلنا الذكر وإنا له لحافظون। তাই আল্লাহ পাকে যে তিন্নান নেয়ামতর হতা হইয়্যে, এত্তুন এক্কান নেয়ামত হইলাম দে কাবাতুল্লাহ। কাবা শরীফ আঁরার নেয়ামত। 2 নম্বর নেয়ামত রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহর রাসূল। ইবা রাহমাতুল্লিল আলামিন। وما أرسلناك إلا رحمة للعالمين। সমস্ত জগতর রহমত, মুসলমানল্লা রহমত ন কেবল, এন্দুল্লাইয়ে রহমত, খ্রিস্টানল্লাইয়ে রহমত, ইহুদিল্লাইয়ে রহমত, পশু পক্ষীল্লাইয়ে রহমত। আল্লাহর রসুল, আল্লাহর রসুল রাস্তাদি যারগই, একজনে ফাআরত্তুন অরিন উগ্গুয়া শিকার গরি আইন্যে, আনিয়েরে গাছর লগে বাঁধি রাইক্যে। হুজুর রাস্তাদি, হুজুরে পশুর ভাষাও বুইজ্জে। ইন হুজুরর মুজেজা। অরিন হাঁদের। ওয়া অরিন, হাঁদর কা? হদে হুজুর, আঁরে ফাআরত্তুন শিকার গরি বাঁধিয়েরে লই আইস্যে, আঁর হতুন বাইচ্চা আছে, উনরে দুধ হাবাইবার টাইম অইয়্যে দে, আঁত্তুন ফেট ফরের দে হাঁদিদ্দে। আঁর বাইচ্চা উনে কেঁ কেঁ গরের ফাআরর ভিতরে, আঁত্তুন বাইচ্চারে দুধ হাবাই ন ফারিদ্দে, আঁত্তুন বেশাবেশি ফেট ফোরের, আঁর বাইচ্চাউনে হষ্ট ফার। হঅদে আঁই তোরে ছাড়ি দিয়ুম বাইচ্চারে দুধ হাবাইল্লা, কিন্তু এক্কান শর্ত আছে। তুই দুধ হাবাইয়েরে আবার আবি নি? কিল্লাই হরিণ যিবা শিকার গরি, ইবা অইলদে মালিক। মালিকর হতা ছাড়া তোরে আঁই ছাড়ি দি ন ফারিয়ুম। তুই দুধ হাবাইয়েরে আবার আবি নি? হঅদে আঁই অনল্লা ওয়াদা গরির, আঁই দুধ হাবাইয়েরে আবার আইস্যুম। অনে আল্লার নবী, অনল্লা ওয়াদা গরির, আঁই দুধ হাবাইয়েরে আবার আইস্যুম। হরিণ যাইয়েরে বাইচ্চা অক্কলরে হঅদে, গম গরি দুধ হা, আর হাইন্নি, আঁই যাইয়ুম বই। গম গরি দুধ হা, আর হাইন্নি ফারিবি। দুধ টুধ হাবাইয়েরে আবার আইস্যি। আবার রশি দিয়েরে বাঁধি রাইক্যে। ইত্তা বছরে হরিণর মালিক যিবা শিকার গরি ইবা মইজ্যে। হুজুরে হঅদে, ওবা, তোঁয়ার হতা ছাড়া আঁই এক্কান হাম গরি। হরিণ হাঁদের দে, আঁত্তুন বেশি ফেট ফুরি গিয়ে, ইবারে হানিক্কনল্লা ছাড়ি দিলাম, বাইচ্চা অক্কলরে দুধ হাবাইবার লাই। হঅদে হুজুর, অনে যেত্তে হানিক্কনল্লা ছাড়ি দিয়ন, আঁই এব্বারে ছাড়ি দিলাম। হরিণ ইবারে আঁই এব্বারে ছাড়ি দিলাম। হরিণ ইবা বলে ছাড়ি দিয়ে দে, খুশি অইয়ে দে হরিণ কি হয়, أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله وما أرسلناك إلا رحمة للعالمين. ঘরর সিন্নি ফরে হার, ও সইন্না হদ্দা লই বেড়ার। উগ্গা হতা আছে দে ন, ঘরর সিন্নি ফরে হার, ও সইন্না হদ্দা লই বেড়ার। বেলাল আবিসিনিয়াত্তুন আইয়েরে মুসলমান অর। সোহাইব রুমত্তুন আইয়েরে মুসলমান অর। সালমান ফারসি ইরানত্তুন আইয়েরে মুসলমান অর। কিন্তু ঘরর ডাহাদি বাড়ি আবু জেহেল মুসলমান অইয়ে না? بلال از حبش، صهیب از روم، سلمان ز فارس، به خاک مکه ابوجهل، এ چه بوالعجبیست. মুসলমান তো ন অয়। ইতে আরো যাইয়েরে, ওবা, তোঁয়ারে বলে নবী বানাইয়ে, টিটকারি মারি হঅদ্দে এরি। তোঁয়ারে বলে নবী বানাইয়ে? হঅদে আঁরে আল্লাহ নবী বানাইয়ে তো। আঁর আতর ভুতর কি আছে হঅ চাই, গুরা গুরা হদুন ফাত্তর লইয়েরে হুজুরর ফরিক্কা গরেদ্দে। আঁর আতর ভুতর কি আছে হঅ চাই। হুজুরে হঅদে, তুঁই আঁরে ন চিনো দে, তোঁয়ার আতর ভুতর গুরা গুরা ফাত্তর হদুন আইন্নো দে উন আঁরে চিনি। হই ফেলাইয়ে। এ হতা হঅনর ফোঁয়ারে ফোঁয়ারে ফাত্তর উনে কি হয়? أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. আবু জেহেল্লে ফাত্তর উন মেলা মারি গিয়ে গই। রসুলর ইজ্জত বাড়িয়ে না হইম্যে? یہ نور خدا ہے، یہ کبھی بجھ نہ سکے گا، جتنا ہی دباؤ گے ابھرتا ہی رہے گا۔ আবু জেহেল্লে হঅদে, ইবারে মাইয়াফোয়া দিয়েরে বেইজ্জত গরা ফরিবো। কারুন জানান, মুসা আলাইহিস সালামে কারুনরে হঅদে, জাকাত দে। জাকাত দে, এত্তিয়া জাকাত অওয়া মুশকিল আছিল। যাত্তুন যা আছে চাইর ভাগর এক ভাগ দি ফেলা ফইত্তো। 1000 টিঁয়া তাইলে এত্তুন 250 টিঁয়া জাকাত দি ফেলা ফরিবো। মুসা আলাইহিস সালামর জামানাত। কারুনরে হঅদে কুটি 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 টিঁয়ার মালিক, জাকাত দে, জাকাত দে, জাকাত দে। কারুনে জাকাত ন দে। মুসা আলাইহিস সালামর গুষ্টির মানুষ হঅতে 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 কারুনে বিরক্ত অইয়েরে হঅদে ইবারে বেইজ্জত গরা ফরিবো। মাইয়াফোয়া উগ্গা জেনা গরিয়েরে ফেট বড় অইয়ে। ইবারে ঠিক গরি গিয়ে, ইয়া তোরে টিঁয়া দিয়ুম, আঁত্তুন টিঁয়ার অভাব আছে না? যেদুন চঅস এদুন দিয়ুম। তুই এক্কান হতা হবি দে। মুসা আলাইহিস সালাম যেত্তে জেনার ওয়াজ গরিবো, ওবা জেনা ন গরিগো, জেনা হারাম। জেনার ওয়াজ গরিবো, তুই থিয়াইয়েরে হবি দে, ও জেনার ওয়াজ গরদ্দে, তুঁই ননে আঁর লই জেনা গরিগ্যো দে, নাউজুবিল্লাহ। ডেঁয়া গরু বাঘ ন চিনে দে ওয়া। তুঁই ননে আঁর লই জেনা গরিগ্যো দে, ইতে মুসা আলাইহিস সালামরে চিন্দে না মাইয়াফুয়া ইবা? মুসা আলাইহিস সালাম হদ্দে, ইবা হন, ইবা হন, ইবা হন হইয়েরে এনগরি নজর গরিগ্যে দে। হুজুর, আঁই এক্কানা হতা হইতাম, আঁই এক্কানা হতা হইতাম। ইবা হন, ইবা হন হইয়েরে এনগরি মাইয়াফুয়া উজু চাইয়ে দে, মাইয়াফুয়া ইবাত্তুন মাথা ভুতর হতা যিন লই আইস্যিল হইবাল্লাই, ইন বেগ্গিন বাইর অই গিয়ে। হদ্দে আঁরে কারুন আইন্যে দে, অনে বলে আঁর লই জেনা গরিগ্যোন বলে হইবাল্লাই। কারুন দে বউরে এডা হদ্দে। মুসা আলাইহিস সালাম তো গোস্সা আইস্যে দে। মুসা আলাইহিস সালাম তো বেশি গরম নবী। ঈসা আলাইহিস সালাম আছিল নরম নবী, মুসা আলাইহিস সালাম আছিল দে গরম নবী। নবী অক্কলত্তুন রুহ বাইর গরিবাল্লাই অনুমতি লওয়া ফরে। মুসা আলাইহিস সালাম রুহ বাইর গরিবাল্লাই আজরাইল ফেরেশতা আইস্যে দে অনুমতি লইবাল্লাই, হুজুর, অনর রুহ বাইর গইত্তাম চাইর, অনে কেন হন? মুসা আলাইহিস সালাম হদ্দে, ইন ডিস্টার্ব ন গরিয়ো, আঁই হামত আছি। হারে হদ্দে? আজরাইলরে হদ্দে। ইয়ান ডিস্টার্ব ন গরিয়ো, আঁই হামত আছি। এনগরি আত লারিয়ে দে, এডে আজরাইলর চোখ উগ্গা বাইর অই গিয়ে। আজরাইল হদ্দে, ইবা থিয়াইলে বলে মাথা আসমানর ঠেং জমিনত, পেট পৃথিবীর পশ্চিম মাথা, পেট পৃথিবীর পূব মাথা, আজরাইলর চোখ ইবা বাংলাদেশ ফান। এনগরি ডিস্টার্ব ন গরিয়ো হইয়ে দে আজরাইলর চোখ উগ্গা ফরি গিয়ে। আল্লাহ পাকর দরবারত গিয়ে, আল্লাহ হদ্দে, বা কি অ্যাক্সিডেন্ট অইলে ফথত? হদ্দে হুজুর, অ্যাক্সিডেন্ট ন এন, কেন গরম নবী। আঁই এক্কানা গরি অনুমতি লইবাল্লাই গেই, আঁরে এনগরি আত লারিয়ে দে, আঁর চোখ উগ্গা ফরি গিয়ে। আল্লাহ চোখ আবার ভালা গরি দিয়ে। হদ্দে যাইয়েরে হঅ দে, উগ্গা গরুর ফিডর মইধ্যে থাপ্পড় মাইত্তে হঅ। থাপ্পড় মাইল্লে যেদিন কেঁচু অইবো, এতদিন বাঁচিবো বুলি হঅ। যঅ। গেইয়ে। হুজুর, উগ্গা গরুর ফিডর মইধ্যে থাপ্পড় মারো, লক্ষ লক্ষ কেঁচুয়া ন অইবো না? যেদিন কেঁচু অয়, এতদিন অনে বাঁচিবেন। হঅ, তারফরে কেন অইবো? হঅ, তারফরে মউত আইবো। হঅ, তইলে ইয়া লই যঅ গই। তইলে ইয়া লই যঅ গই। এডিল্লা গরম নবী মুসা আলাইহিস সালাম, মাইয়াফুয়া উজু চাইয়ে দে হইয়ে, তুই কি হইতে চঅদ্দে? হদ্দে আঁরে কারুনে আইন্যে দে, অনে বলে আঁর লই জেনা গরিগ্যোন বলে হইবাল্লাই। আইচ্ছা, কারুন দে হডে? হদ্দে উন্দি আছে ওয়া। এন গোস্সা আইস্যে দে। আরো নবীর গোস্সা, এনে গোস্সা, আরো নবীর গোস্সা, আরো মুসা আলাইহিস সালামর গোস্সা। يا أرض خذي, এই জমিন, ইতারে খাই ফেলা। ইতারে খাই ফেলা, এনে খাই ফেলা হঅনর ফোঁয়ারে ফোঁয়ারে নিচর মিক্কা যারগই, জমিন আগরিয়েরে ইতারে খাই ফেলা। জরাফে আঁধার খাই দে ওয়া, এডিল্লা খাই ফেলার। ও দে আঁরে জাদু গরিয়েরে জমিনর ভুতর গলাই দেদ্দে, আঁর কুটি কুটি টিঁয়ার সম্পদ বেগ্গিন খাই ফেলাইবাল্লাই। এন হইয়ে দে আল্লাহ ইতার গোডাউন যেদুন আছিল, কুটি কুটি সম্পদ যা আছে, ইন বেগ্গিন মেডির ভুতর গলাই দিয়ে। فخسفنا به وبداره الأرض. আল্লাহ হদ্দে ইতারে গলাই দিয়ে মেডির ভুতর, ইতার সম্পদ যা আছে, ইন মেডির ভুতর গলাই দিয়ে। ইতে আবু জেহেল কারুনর ফন্তা লইয়ে। নবীরে টান ন ফায়। মাইয়াফুয়া উগ্গা ঠিক গরি গিয়ে। মাইয়াফুয়া ইবাত্তুন দুমেশে ফোয়া উগ্গা হোলত। বেচারা মিক্কা মাইয়াফুয়ারে, ও দৌড়ি, তুই ফারিবি আর কেউ ফাইত্তো ন। তুই রসুল হঅদ্দে, মুহাম্মদ হঅদ্দে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইবারে যাইয়েরে কিছু গাইল দিত ফারিবি না? গাইল দিত ফাইল্লে তোরে টিঁয়া দিয়ুম। হদ্দে যাইয়ুম দে এরি। দুমেশে ফোয়া উগ্গা হোলত আছে, হোলত লইয়েরে যাইয়ুম বই। টিঁয়া দিলে, আঁই যিয়ান ইয়ান ফারি। গেইয়ে বলে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বই রইয়ে, মাইয়াফুয়া ইবা, বাইচ্চা ইবা হোলত লইয়েরে, দুধ হাদে বাইচ্চা হোলত লইয়েরে হুজুরর সামনে থিয়াইয়ে। আইজো গাইল শুরু ন অয়। হোলর বাইচ্চায় কি হয়? السلام عليك يا رسول الله. الله. أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله. দুমাইশ্যে হোয়া। گفت کودک سلم الله عليك يا رسول الله قد جئنا إليك. হুজুর, অনরে উগ্গা সালাম দিত ফারি, আঁর ভাইগ্য ভালা, বউত দিন লইতে অনর চেহারা চাইতাম চাইদ্দে, চাই ন ফারি। আজি আঁর মার হোলত গরি অনর সামনে আইস্যি দে, অনরে উগ্গা সালাম জানাইর। মা বলে গোস্সা আইস্যে দে। এই, এই, أشهد أن لا إله إلا, তুই জীবনত হতা ন হস, তুই সালাম দর, أشهد أن لا إله إلا الله ফরর, তোরে ইন হনে শিখাইয়ে? مادرش از خشم گفتش ای خاموش، کیت افگند این شهادت را به گوش. বাইচ্চায় কি হইত ফারে নি? অ মা, তুঁই ন দেহো দে। তুঁই যেত্তে রসুলর সামনে আইস্যো, তোঁয়ার মাথার উঅর জিবরিল ফেরেস্তা থিয়াই রইয়ে। জিবরিল ফেরেস্তা আইয়েরে রসুলরে রক্ষা গরিবাল্লাই, রসুলর মান সম্মান রক্ষা গরিবাল্লাই জিবরিল ফেরেস্তা আইয়েরে থিয়াই রইয়ে। হাজে ইবা যে হক্কানি নবী, ইয়ানর মইধ্যে হনো সন্দেহ নাই। مادرش از خشم گفتش ای خاموش، کیت افگند این شهادت را به گوش. ایستاده بر سر تو جبرئیل، مر مرا گشته به صد گونه دلیل. অ মা, জিবরিল ফেরেস্তা যিবার ফক্কে থিয়াই রইয়ে, ইবা যে হক্কানি নবী, আঁত্তুন হনো সন্দেহ নাই। আল্লার রসুলে হঅদে, গুরা ফোয়া, হতা হঅর আঁর লয়, ইবারে মহব্বত গরা ফরিবো। অবা, তোঁয়ার নাম কি? ইতার নাম আছিল দে বলে আব্দুল উজ্জা। উজ্জা অইলদে ইতারার দেবতা, দেবতার গোলাম। মাও কাফের, বাফও কাফের, এ হতাল্লা নাম রাইক্কে দে আব্দুল উজ্জা, দেবতার গোলাম। হুজুরে ফুছার লদ্দে, তোঁয়ার নাম কি? হঅদে হুজুর, আঁর মাও কাফের, আঁর বাফও কাফের, আঁর নাম রাইক্কে দে আব্দুল উজ্জা, দেবতার গোলাম। আসলে আল্লার হাছে আঁর নাম অইলদে আব্দুল আজিজ। আল্লাহু আকবার। گفت نامم پیش حق عبدالعزیز، عبد عزی پیش این یک مستحیز. وما أرسلناك إلا رحمة للعالمين. বুখারী শরীফর হাদিস। এদিন দে ফরাই দিয়া। মসজিদর মইধ্যে আল্লার রসুলে হতা হঅর। হতা হঅতে হঅতে নমাজর টাইম অইয়ে। মুয়াজ্জিনে আজান দিয়ে, যারার বাড়ি হাছা আছিল, ইতারার ঘরত গিয়ে কুয়াত্তুন ফানি লইয়েরে অজু গরিবাল্লাই। যারার বাড়ি হাছা ন, বিদেশি মানুষ, মসজিদর মইধ্যে কুয়াও নাই, ইতারা অজু কেনগরি গরিবো? আল্লার রসুলে হঅদে, তোঁয়ারা কি আঁত্তুন উগ্গা লোডা আছে না? একজনে হঅদে, হুজুর, আঁত্তুন উগ্গা গাছর লোডা আছে, এত্তর গান। আত ন গলে, ওঁল গলে, আত ন গলে। মিখজাব হইয়ে হাদিসত। মিখজাব, عندي المخزب. আঁর হাছে উগ্গা ছোড গাছর লোডা আছে। হঅদে কি আনো? গাছর লোডা ইবা আইন্নে, হুজুরে ওঁল গলাই দিয়ে। ওঁল গলাই দঅনর ফরে এনগরি ফানি বাইর অদ্দে, ঝর্ণাত্তুন যেনগরি ফানি বাইর অয়, এনগরি ফানি বাইর অর। সমস্ত সাহাবি যুনে অজু গরি ন ফারে, এই ফানি দিয়েরে বেগ্গুনে অজু গরি নমাজ ফরি। আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু ফুছার লওয়া গেল, হুজুর অনে তো আছিলেন, হজন মানুষে অজু গরিয়ে? হঅদে 80 জন। ওঁলত্তুন ফানি বাইরিয়ে দে, ফানি দিয়েরে 80 জন মানুষে অজু গরিয়েরে নমাজ ফরিয়ে। হ্যাঁ, چه جویی، چه جویی کمال محمد، نیابی، نیابی مثال محمد. এক্কান নেয়ামত অইলদে কাবাতুল্লাহ, এক্কান নেয়ামত অইলদে রসুলুল্লাহ। এই মুখতসর মুখতসর হইদ্দে। আঁই অসুস্থ মানুষ, গর মধ্যে জ্বর, সর্দি অইলে, মুখ হুয়াই গিয়ে অই। 3 নম্বর নেয়ামত অইলদে জিকরুল্লাহ, আল্লাহর জিকির। ফাযকুরুনি আযকুরকুম ওয়াশকুরুলি ওয়ালা তাকফুরুন। তোঁয়ারা আঁর জিকির গরো, আঁরে স্মরণ গরো, আঁই তোঁয়ারারে স্মরণ গরিয়ুম। আলহামদুলিল্লাহ হঅ। কেনগরি স্মরণ গরিবা? ফাযকুরুনি বিত্তাআতি আযকুরকুম বিররাহমাতি। তোঁয়ারা এবাদতর মাধ্যমে আঁরে স্মরণ গরো, আঁই রহমতর মাধ্যমে তোঁয়ারারে স্মরণ গরিয়ুম। ফাযকুরুনি ফিল আরদি আযকুরকুম ফিল আরশি। তোঁয়ারা জমিনত থাইয়েরে আঁরে স্মরণ গরো, আঁই আরশে মুআল্লাত থাইয়েরে তোঁয়ারারে স্মরণ গরিয়ুম। ফাযকুরুনি ফিল মাহদি আযকুরকুম ফিল লাহদি। তোঁয়ারা ঘুমর বিছানাত থাইয়েরে আঁরে স্মরণ গরো, আঁই কবরর বিছানাত তোঁয়ারারে স্মরণ গরিয়ুম। আল্লাহু আকবার। ফাযকুরুনি ইনদাল ইউসরি আযকুরকুম ইনদাল উসরি। তোঁয়ারা সুখর সময় আঁরে স্মরণ গরো, আঁই তোঁয়ারার দুখর সময় তোঁয়ারারে স্মরণ গরিয়ুম। তাইলে জিকির নেয়ামত ন? জিকির কি? নেয়ামত ন? হবার নেয়ামত ইয়া, এক্কান কাবাতুল্লাহ, কাবা শরীফ, এক্কান রসুলুল্লাহ, আল্লাহর রসুল, আর এক্কান আল্লাহর জিকির। তে এদিন নেয়ামত যেঁত্তে আঁরা ফাইয়্যি, তে আল্লাহ পাক কি ফরমার? ওয়াশকুরু লি ওয়ালা তাকফুরুন। তোঁয়ারা যেঁত্তে তিন্নান নেয়ামত ফাইয়্যো, তোঁয়ারা নেয়ামতর শুকরিয়া আদায় গরো, নাশুকরি ন গরিয়ো। 1 নম্বর নেয়ামত কাবাঘর, কাবাঘর যে নেয়ামত, তার শুকরিয়া অইলদে কাবাঘর উজু বেশি বেশি নামাজ ফরো, কাবাঘরর তোয়াফ গরিয়েরে হজ গরো। 2 নম্বর নেয়ামত রসুলুল্লাহ। রসুল যে আল্লাহর নেয়ামত, ইয়ানর শুকরিয়া কেনগরি আদায় গরিবা? রসুলর সুন্নত মতে আমল গরো। রসুলর সুন্নত মতে আমল গরিবা না বিজ্ঞান মতে আমল গরিবা? হঅ না। সুন্নতত বিজ্ঞান নাই? আছে না নাই? আল্লাহু আকবার। একজনে নতুন ঘর বাইন্দে দে ফাআরি মিক্কা এলাকা, এডে সাব অক্কলরও দঅত দিয়ে, মলই অক্কলরও দঅত দিয়ে। অস্ট্রেলিয়ান ছঅল জবে গরিয়ে, একবারে লাল লাল সুরবা, শীতকাল। ভাত হাতে হাতে সুরবা ঠান্ডা অই গিয়ে। ভাত হানি শেষ, চর্বি এনগরি লাগি রইয়ে দে, অল উগ্গা আর উগ্গাত্তুন ফাঁক গরি ন ফারে। ঘরওয়ালারে হঅদে, "বা লাক্স বানানো।" ঘরওয়ালা হঅদে, "নতুন ঘর বান্দি দে, জিনিস বেগ্গিন কিনি ন ফারি। লাক্স সাবন কে, বাংলা সাবন কিনি ন ফারি। ও তই আঁরা ইয়া চর্বি লাগি রইয়ে দে কেন অইবো?" হঅদে কেলা ফাতা আনো। হঅদে নতুন বিড়া কেলা গাছ আছে ন লাগাই। তই কেলা ফাতা আনি ন ফাইল্লে এক্কান তৈলা আনো না। ও তৈলা এক্কান আছে দে, এডে ফয় ফেশাব গরি। তৈলা আনি ন ফারের, কেলা ফাতাও আনি ন ফারের, লাক্স সাবন আনি ন ফারের। ইত্তাবসরে মলই যারা আছিল, উন উডিয়েরে যারগই। ওবা মলই সাব, তোঁয়ারার আতত চর্বি ন লাগে, ইন সাফ ন গরি ধর গই দে? হঅদে আঁর আতত চর্বি লাগ্গিল দে, আঁর আত ফরিষ্কার, আঁরাত্তুন তোঁয়ার ব্রাশ আছে। হঅদে কি ব্রাশ? হঅদে লম্বা লম্বা দাড়ি দে, হঅদে, ইন ব্রাশ নি এনগরি হঅদে দাড়ি উঠতে যাইতে গলাই দি আর দাড়ি চচক্কা অইয়ে, আতও ফরিষ্কার অইয়ে। দাড়ি এক্কান সুন্নত ন? দাড়ি এক্কান সুন্নত ন নে? তো সুন্নত ইয়ানর ভুতর বিজ্ঞান আছে না নাই? হ্যাঁ? সুন্নতর ভুতর কি আছে? বিজ্ঞান আছে। তাইলে আল্লাহর নেয়ামত কাবা, বেশি বেশি নামাজ ফরো, কাবা ঘরত তওয়াফ গরো। আল্লাহর নেয়ামত রাসূলুল্লাহ, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত মতে আমল গরো। من أحب سنتي فقد أحبني ومن أحبني كان معي في الجنة. আঁর সুন্নতরে মহব্বত গরিবে আঁর মহব্বত অইবো, আঁরে মহব্বত গরিবে আঁর ফোঁয়ারে বেহেস্তত থাইবো। জিকির আল্লার নেয়ামত। বেশি বেশি জিকির গরো, আল্লাহ নেয়ামত বাড়াই দিবো। لئن شكرتم لأزيدنكم. বুখারী শরীফর হাদিস, গম গরি উইন্নো। একজন সাহাবী 2-3 দিন লতি কিছু ন হায়। ভুকে ফরান যার গই, হঅদে বন্দার হাছে হইতাম ন। আঁই যে ভুকে হষ্ট ফাইর বন্দার হাছে হইতাম ন। রাস্তার ধারে বই বই জিকির গরে, لا إله إلا الله، لا إله إلا الله، لا إله. কিছুক্ষণ ফরে দেহের দে উন্দুর উগ্গা গাঁতত্তুন বাইর অইয়ে। উন্দুরর মুখর মইধ্যে সোনার টিঁয়া। একবারে সোনারি, উগ্গা সোনার টিঁয়া সামনে রাইয়েরে আবার গেইয়ই। ইবা জিকিরত আছে। لا إله إلا الله، لا إله إلا الله، لا إله. কিছুক্ষণ ফরে উন্দুরে আর উগ্গা আইন্যে। এন গইত্তে গইত্তে 10 আইন্যে, 10, 10, 10 ভরি সোনারি, এক ভরি সোনার দাম বর্তমানে 76,000 টিঁয়া। 10 আইন্যে। ন হায়। উন বেগ্গুন লইয়েরে আল্লার রসুলর হাছে গিয়ে, বুখারী শরীফর হাদিস। বেগ্গুন লইয়েরে আল্লার রসুলর হাছে গিয়ে। হঅদে হুজুর কেন গইত্তাম, উন কি? হঅদে তুঁই বন্দারে ন হইয়েরে আল্লার জিকির গরো দে, আল্লায় তোঁয়াল্লাই হাদিয়া ফাটাইয়ে দে। উন বেগ্গুন তোঁয়াল্লাই হালাল। فاذكروني أذكركم واشكروا لي ولا تكفرون. আল্লাহ পাক, আল্লাহ পাকর নেয়ামতর শুকরিয়া গরিবাল্লা আঁরারে তৌফিক দান গরুক। وآخر دعوانا الحمد لله رب العالمين.